ఒకటే మీద ఉందంటే ఎయిర్వేస్. ఈ ఎయిర్వేస్ డిసెంబర్ 3, 1903న ఇద్దరు బ్రదర్స్ కనుగొన్నారు. ఈ ఇద్దరు బ్రదర్స్ విల్బర్ అండ్ ఓర్వై. ఈ ఇద్దరు బ్రదర్స్ని మనం రైట్ బ్రదర్స్ అని పిలుస్తాం. అలానే ఎవరైనా గమనించినట్టయితే ఏరోప్లేన్లోనే లాస్ట్ భాగమున అంటే వెనక భాగమున బ్లాక్ బాక్స్ అని ఉంటుంది. ఆ బ్లాక్ బాక్స్ వల్ల మనకు ఉపయోగం ఏందనేది ఈ వీడియోలో మనం చూద్దాం. అలానే మీ సీట్ పైన ట్రాన్స్పోర్ట్ చేసినట్టుంటే మీ సీట్ పైన ట్రయాంగిల్ షేప్లో ఉంటుంది. ఆ ట్రయాంగిల్ షేప్ వల్ల మనకి యూజ్ ఏంటి అని ఈ వీడియోలో చూద్దాం. అలానే ఎవరైనా ట్రాన్స్పోర్ట్ చేసి ఉంటే వాళ్ళ యొక్క ఫోన్ని ఎందుకు ఏరోప్లేన్ మోడ్లో కానీ స్విచ్ ఆఫ్ కానీ చేయమంటారు. దాని గురించి మనం ఈ వీడియోలో చూద్దాం. లెట్స్ గెట్ స్టార్ట్. చేయగానే పైన వైఫై, బ్లూటూత్ అండ్ సిమ్ సిగ్నల్స్ ఆఫ్ అయిపోయాయి. అండ్ ఇప్పుడు నాకు ఎలాంటి కాల్స్ రావు. తరువాత టర్న్ ఆన్ చేస్తే మళ్ళీ ఫోన్ నార్మల్ స్టేట్ కి వచ్చేస్తుంది. ఇలా మన అందరి ఫోన్లలో అవుతుంది. ఓకే, ఇప్పుడు మనం ప్లేన్ లో వెళ్తున్నప్పుడు ఎయిర్ హోస్టెస్ చెప్తారు మీ మొబైల్ ఫోన్ ని స్విచ్ ఆఫ్ లేదా ఏరోప్లేన్ మోడ్ లో పెట్టండి అని. సీన్ ఎలా ఉంటుందంటే మనం మన మొబైల్ ని తీసుకుని ఏ చోటికైనా వెళ్ళినప్పుడు మీ మొబైల్ దగ్గరలో ఉన్న టవర్ ని స్కాన్ చేసి కమ్యూనికేట్ చేస్తుంది. దానితో మీ మొబైల్లో 24 గంటలు మొబైల్ నెట్వర్క్ దొరకాలని అండ్ మీకు ఎలాంటి నెట్వర్క్ ప్రాబ్లం రాకుండా ఉండటానికి. కానీ మీరు ఇలాంటి లొకేషన్ కి వెళ్ళినట్లయితే ఎక్కడైతే నెట్వర్క్ ఉండదో దగ్గరలో నెట్వర్క్ టవర్ లేకపోతే అప్పుడు మీ మొబైల్ ఆ సిగ్నల్ ని బూస్ట్ చేసి దగ్గరలో ఉన్న ఏదో ఒక టవర్ ని కమ్యూనికేట్ చేయడానికి బాగా ట్రై చేస్తుంది అండ్ మీకు నెట్వర్క్ ప్రాబ్లం రాకుండా చూస్తుంది. సో ఇలా మొబైల్ వేరే టవర్ తో కమ్యూనికేట్ చేస్తున్నప్పుడు ఏరోప్లేన్ సెన్సార్స్ పైన లేదా నావిగేషన్ సిస్టమ్ లో ప్రాబ్లం వచ్చి దానితో ప్లేన్ క్రాష్ అయ్యే ఛాన్స్ ఉంది. సో ఇందుకోసమే మీకు చాలా సార్లు చెప్తారు ఏరోప్లేన్ లో ఎప్పుడు మొబైల్ ని స్విచ్ ఆఫ్ లేదా ఏరోప్లేన్ మోడ్ లో పెట్టండి అని. కానీ ఫ్రెండ్స్ ఇలా రియాలిటీలో అవ్వదు. ఒకవేళ బై ఛాన్స్ మీ ఫోన్ ని మీరు స్విచ్ ఆఫ్ చేయలేదు అండ్ ఏరోప్లేన్ మోడ్ లో కూడా పెట్టలేదు, మర్చిపోయారు, ఇది తప్పనిసరి కాదు మీ ప్లేన్ క్రాష్ అవుతుందని. ఎందుకంటే ప్లేన్ లో చాలా మంది ఇలా పొరపాటుగా చేస్తూ ఉంటారు. కానీ మీకు ఈ ప్లేన్ లో రూల్స్ ని పాటించాల్సి ఉంటుంది. ఇలా ఎందుకంటే పైలట్ కి దీని వల్ల నావిగేషన్ లేదా సిగ్నల్స్ లో ప్రాబ్లం వస్తుంది. నెంబర్ 2, లిటిల్ ట్రయాంగిల్. మీరు ఏరోప్లేన్ లోపలికి వెళ్ళినప్పుడు ఇలా కొన్ని సీట్ల పైన ఈ ట్రయాంగిల్ మార్క్ కనబడుతుంది. ఈ ట్రయాంగిల్ ని చూసి చాలా మంది రకరకాల రీజన్స్ ని చెప్తారు. కానీ అసలు దీని మెయిన్ యూజ్ ఏమిటంటే మీరు దీన్ని కేర్ఫుల్ గా చూస్తే ఈ ట్రయాంగిల్ కింద విండోలో వింగ్ ఫ్రంట్ సైడ్ కనబడుతుంది. దేన్నైతే వింగ్ లీడింగ్ ఎడ్జ్ అని అంటారు. అండ్ వేరే ట్రయాంగిల్ మార్క్ ఏదైతే మొదటి ట్రయాంగిల్ కి కొన్ని సీట్ల వెనకాల ఉంటుంది ఆ ట్రయాంగిల్ మార్క్ కింద విండోలో వింగ్ బ్యాక్ సైడ్ కనబడుతుంది. దేన్నైతే వింగ్ ట్రైలింగ్ ఎడ్జ్ అని అంటారు. సో ఈ మార్క్ అక్కడ ఎందుకు వేశారంటే ఒకవేళ వింగ్ ఫ్రంట్ సైడ్ లేదా బ్యాక్ సైడ్ లో ఏదో ప్రాబ్లం ఉందని తెలిసినప్పుడు ఫ్లైట్ అటెండెంట్ కి ఈజీగా అండ్ తొందరగా ఆ వింగ్ ఏ సీట్ దగ్గర ఉందో ఈ మార్క్ ని చూసి తెలుస్తుంది. అండ్ ఆల్సో ఇలా కూడా హెల్ప్ అవుతుంది. ఎప్పుడైతే ప్లేన్ లో తక్కువ మంది ప్యాసింజర్స్ ఉన్నారో సెంటర్ ఆఫ్ గ్రావిటీ అనేది ప్లేన్ ఎగురుతున్నప్పుడు మెయిన్లీ వింగ్స్ మీదే పడుతుంది. సో ప్యాసింజర్స్ ని ఆ వింగ్స్ అటాచ్ అయి ఉన్న సీట్స్ లో కాకుండా వింగ్స్ ముందు అండ్ వెనకాల ఉన్న సీట్స్ లో ప్యాసింజర్స్ ని కూర్చోబెడతారు. దానితో ఏరోప్లేన్ మీద ఎక్కువ వెయిట్ పడదు, ఫ్యూయల్ ఆదా అవుతుంది. నెంబర్ 3, బ్లాక్ బాక్స్. ఇది ఏరోప్లేన్ మొత్తంలోనే చాలా అంటే చాలా ఇంపార్టెంట్ పార్ట్. లైక్ అనుకోండి ఒక ప్లేన్ కింద పడి క్రాష్ అయిపోయింది. ఈ ప్లేన్ క్రాష్ అవడానికి 2 విషయాలు జరుగుంటాయి. మొదటిది పైలట్ ది తప్పవచ్చు లేదా ఏరోప్లేన్ లో ఏదో ఒక పార్ట్ చెడిపోవడం వల్ల ప్లేన్ క్రాష్ అయి ఉండవచ్చు. కానీ ఈ రోజు దాకా జరిగిన 90% ప్లేన్ క్రాషెస్ లో ఎవ్వరు బ్రతికి బయటపడలేదు. దానితో ప్లేన్ దేని వల్ల క్రాష్ అయిందని తెలుసుకోవడం కష్టం. ఆ తప్పు పైలట్ దా లేదా ఏరోప్లేన్ లోని పార్ట్ దా అని. సో దీన్ని తెలుసుకోవడానికి ఇందులో ఒక మిషన్ ని పెడతారు. దాని పేరు బ్లాక్ బాక్స్. ఇది ప్లేన్ ఎండింగ్ పోర్షన్ లో పెట్టబడి ఉంటుంది. ఎందుకంటే ప్లేన్ క్రాష్ లో ఎక్కువ ఫ్రంట్ పోర్షన్ మాత్రమే ఎక్కువగా డ్యామేజ్ అవుతుంది, వెనకాల సైడ్ తక్కువ డ్యామేజ్ అవుతుంది. ఆ బ్లాక్ బాక్స్ ఫైర్ ప్రూఫ్ అండ్ వాటర్ ప్రూఫ్. అండ్ ఈ బ్లాక్ బాక్స్ అనేది ఆరెంజ్ కలర్ లో ఉంటుంది. దీనికి ఆరెంజ్ కలర్ ఎందుకు వేశారని మీ అందరికి ఇప్పుడు డౌట్ రావచ్చు. ఒకవేళ ప్లేన్ క్రాష్ అయినప్పుడు ఆ ప్లేస్ లో ఆ ప్లేన్ పార్ట్స్ అన్ని చిందరవందరగా పడిపోతాయి అండ్ అవి కాలిపోయి ఎక్కువగా బ్లాక్ కలర్ లో కనపడతాయి. సో ఈ బ్లాక్ బాక్స్ అనేది సపరేట్ గా కనపడడానికి కలర్ ని వేస్తారు.
ఇప్పుడు ఈ బ్లాక్ బాక్స్ ఎలా పనిచేస్తుంది? బ్లాక్ బాక్స్ రెండు విషయాలను రికార్డ్ చేస్తుంది. ఒకటి కాక్పిట్ వాయిస్ రికార్డర్. ఇందులో కాక్పిట్ లో ఉన్న పైలట్ కంట్రోల్ రూమ్ తో, కో పైలట్ తో లేదా ఎయిర్ హాస్టెస్ తో ఏం మాట్లాడుతున్నాడో అంత వాయిస్ ని రికార్డ్ చేస్తుంది. రెండవది ఫ్లైట్ డేటా రికార్డర్. ఇందులో ప్లేన్ లోని ప్రతి పార్ట్ ఎలా వర్క్ చేస్తుంది అండ్ ఎక్కడ ఏమేం జరుగుతుందో అంత ఇన్ఫర్మేషన్ ని స్టోర్ చేస్తుంది. లైక్ ప్లేన్ ఇంజన్ ఎలా పనిచేస్తుంది, ప్లేన్ ఎంత హైట్ లో వెళ్తుంది, ప్లేన్ ఎంత స్పీడ్ గా వెళ్తుంది, ఇవన్నీ అది స్టోర్ చేసుకుంటుంది. సో ప్లేన్ క్రాష్ అయినప్పుడు ఆఫీసర్స్ ఈ బ్లాక్ బాక్స్ ని వెతికి పట్టుకొని ఆ రికార్డెడ్ అయిన ఇన్ఫర్మేషన్ ని చూస్తారు. దానితో వాళ్ళకి ప్లేన్ లో ఎక్కడ తప్పు జరిగిందో క్లియర్ గా తెలుస్తుంది అండ్ వాళ్ళు ఆ తప్పుని వేరే ప్లేన్ లో జరగకుండా ముందు జాగ్రత్తలు తీసుకుంటారు. అందుకనే బ్లాక్ బాక్స్ చాలా చాలా ఇంపార్టెంట్. మీకు ఈ బ్లాక్ బాక్స్ గురించి ఎగ్జామ్స్ లో కూడా అడగవచ్చు, సో దీన్ని గుర్తుపెట్టుకోండి. నెంబర్ 4 హుక్స్ ఆన్ ద ప్లేన్ వింగ్స్. ఇది వింగ్ 1/3 పోర్షన్ మధ్యలో పెట్టబడి ఉంటుంది. ఫ్లైట్ ఎక్కిన వాళ్ళు దీన్ని గమనించే ఉంటారు. ఓకే, ఈ చిన్న వస్తువు వల్ల ఏం యూజ్ ఉందని మీకు డౌట్ రావచ్చు. ఇది నార్మల్ గా ప్లేన్ ఎగురుతున్నప్పుడు యూజ్ అవ్వదు. సపోజ్ ప్లేన్ లో ఒక ప్రాబ్లం వచ్చింది అండ్ అది కింద పడి ఢీకొనబోతుందని పైలట్ కి తెలిసింది. అప్పుడు అదృష్టవశాత్తు దగ్గరలోనే ఒక పెద్ద రివర్ లేదా సీ ఉన్నప్పుడు పైలట్ ఆ ప్లేన్ ని వాటర్ లో ల్యాండ్ చేస్తాడు. దీనితో ఏరోప్లేన్ క్రాష్ అయ్యే ప్రమాదం తగ్గుతుంది. అండ్ ఇప్పుడు ప్యాసింజర్స్ బయటకు రావడానికి పైలట్స్ ఓవర్ వింగ్ ఎగ్జిట్ డోర్స్ ని ఓపెన్ చేస్తారు. అంటే ఈ డోర్స్ వింగ్స్ పైన ఉంటాయి. దీన్ని ఓపెన్ చేసినప్పుడు ఒక స్లైడింగ్ ట్యూబ్ ఆటోమేటిక్ గా ఓపెన్ అవుతుంది. ఆ ట్యూబ్ చూడడానికి ఇలా ఉంటుంది. ఇప్పుడు మీరు ఆ వింగ్ పైన కాలు పెడితే మీరు జారిపోయే అవకాశం ఉంది, ఎందుకంటే వింగ్ ఆల్రెడీ తడిచిపోయింది. సో మీకు ఇప్పుడు నీళ్ళలోకి వెళ్ళడానికి ఏదైనా సపోర్ట్ కావాలి. సో పైలట్స్ ఒక రోప్ ని తీసుకొని వచ్చి ఈ డోర్ నుంచి ఈ హుక్ సెకండ్ హోల్ నుంచి ఏరోప్లేన్ వింగ్ టైల్ కి కట్టేస్తారు. దానితో మీరు దీన్ని సపోర్ట్ గా పట్టుకొని స్లైడింగ్ ట్యూబ్ లో స్లైడ్ అయ్యి రెస్క్యూ టీమ్ బోట్స్ లోకి వెళ్ళవచ్చు. నెంబర్ 5 బ్లింకింగ్ లైట్స్ ఎట్ వింగ్స్. మీరు గమనించే ఉంటారు, ఏరోప్లేన్ ఒక్కొక్క వింగ్ దగ్గర ఒక్కొక్క లైట్ ఉంటుంది. మనకు నార్మల్ గా డౌట్ వస్తుంది, ఎందుకు వీళ్ళు సేమ్ లైట్స్ ని అన్ని చోట్ల పెట్టలేదని. చూడండి, ఏరోప్లేన్ లెఫ్ట్ వింగ్ పైన హై ఇంటెన్సిటీ రెడ్ లైట్, రైట్ వింగ్ పైన గ్రీన్ కలర్ లైట్ అండ్ ఏరోప్లేన్ టైల్ దగ్గర వైట్ కలర్ లైట్ ఉంటుంది. ఈ లైట్ ని నావిగేషన్ లైట్ ఆర్ పొజిషన్ లైట్ అని అంటారు. ఈ లైట్స్ రాత్రి వేళ 2 ప్లేన్స్ ఢీ కొట్టకుండా కాపాడతాయి. అది ఎలాగో నేను మీకు ఇప్పుడు క్లియర్ గా అర్థమయ్యేలాగా చెప్తాను. కేస్ 1, సపోజ్ ఒక హెలికాప్టర్ రాత్రి వేళ గాల్లో ఎగురుతుంది అండ్ దాని ముందు ఒక ఏరోప్లేన్ కూడా ఎగురుతుందని అనుకుందాం. ఇప్పుడు హెలికాప్టర్ పైలట్ కి ప్లేన్ గ్రీన్ అండ్ వైట్ లైట్ కనబడితే దాని అర్థం హెలికాప్టర్ ముందు ఎగిరే ప్లేన్ లెఫ్ట్ టు రైట్ వెళ్తుందని. కేస్ 2, ఓకే, ఇప్పుడు ఆ పైలట్ కి రెడ్ అండ్ వైట్ లైట్ కనబడితే ఆ ప్లేన్ లెఫ్ట్ టు రైట్ వెళ్తుందని అర్థం. కేస్ 3, సపోజ్ హెలికాప్టర్ కి గ్రీన్ అండ్ రెడ్ లైట్ కనబడితే ఆ ప్లేన్ తమ ఎదురుగా వస్తుందని అర్థం. అప్పుడు హెలికాప్టర్ తన హైట్ ని వెంటనే తగ్గించుకోవాల్సి ఉంటుంది. కేస్ 4, ఒకవేళ ఆ పైలట్ కి గ్రీన్, రెడ్ అండ్ వైట్ లైట్ కనబడితే దాని అర్థం ఆ ప్లేన్ అండ్ హెలికాప్టర్ సేమ్ డైరెక్షన్ లో వెళ్తున్నాయని. సో ఇలా ఆ లైట్స్ ఒక ప్లేన్ ని వేరొక ప్లేన్ తో రాత్రి వేళ ఢీ